এমএলএ লিডারশিপে তার ছাত্র হাবি, তা ছাত্র বাবাদেরগো, গুরু গোপেশ্বর সিনহা, আর্মি চাকরি করিছেগো, আর্মিত্ত আহিয়া ডাকুলাগো গুরু উপাধি পেইল। তার আজি যে প্রদর্শনীহান দেখাদের, যে চলনহান দেখাদের, মারাত্মকহান। তা স্কুল খুলিছেগো, ছাত্র বাগাদেরগো। সবসময় আমার সোশিও কালচারের সাথে গুরুত্বভাবে, ঘনিষ্ঠভাবে সংযুক্ত হইব। কাজেই তার আইডেন্টিটি, তার পরিচয়, তা আর্মিত্ত আহিয়া, রিটায়ার্ড আহিয়া, ডাকুলা মৃদঙ্গতে গুরু উপাধি পেইল এবং তার স্কুল চলে, স্কুলগো খুলিছেগো কৈলাসহরে, তা সৌ বাগাদিয়া ছাত্র নিকালার। তার পরিচয়হান এহান এবং অতি আমার সংগঠনের সক্রিয় কর্মী আগো। ধন্যবাদ। প্রজেক্ট ওহান আছে, তা এহানর ভিতরে। ওহান আনচেঞ্জ, মানে ডোনারে আমারে যা পাঠাছে, তানু চেঞ্জ হবে। গভর্নমেন্টর মানে কোনো চেঞ্জ না করে যেহান তানু আমার ডিস্ট্রিক্ট মানে পিএমও চেঞ্জ হবে। কৈলাসহর আউরলয়াত্ত ওজা গোপেশ্বর সিংহ বারো তার শিষ্য ছয়গ এপা অপূর্ব পুংচলমহান দেখিয়া আমারে হাবিরে মন্ত্রমুগ্ধ করলা। ডাঙরিয়া ওজা গোপেশ্বর সিংহ বারো তার লগি ডাকুলা হাবি, হাবির কাজে, হাবিয়ে জোরে হাততালি দেনার কাজে মি হেইচা করুরি। আবকসা থাকাত জবর হবা করে পুংচলমহান চেয়া আমি আপ্লুত হইলাম। কি গো? এবাকা নৃত্যগুরু ঝর্ণা সিনহা গিথানকর পরিচালনায় বিষ্ণুপ্রিয়া মণিপুরী দলগত নৃত্য আহান পরিবেশিত হইতই। এ নাচা এহানাত মাঝে যেতা অংশগ্রহণ করেছি, হেপি মিশ্র, হানি মিশ্র, মেধা সিংহ, বর্ণালী সিংহ, বারো মোনালিসা সিংহ, লগে বাদকগ রাজু সিংহ। তানুরে মি মঞ্চগত আহানির কা হেইচা করুরি। এবাকা দলগত নৃত্য, বিষ্ণুপ্রিয়া মণিপুরী দলগত নৃত্য আহান। এহান পরিচালনা করুরিগ নৃত্যগুরু ঝর্ণা সিনহা গিথানক। এ নাচা এহানাত মাঝে যেতা অংশগ্রহণ করেছি, হেপি মিশ্র, হানি মিশ্র, মেধা সিংহ, বর্ণালী সিংহ, বারো মোনালিসা সিংহ। তানিও মশাউলিত্ত, কাঞ্চনবাড়িত্ত আহিতা। তানু আপনার মনোরঞ্জনর কাজে এপাকা তাঙর দলগত নৃত্যহান আমারে দেহুইতাই। দশ গিরি গিথানিরাং হাবিরাং ভক্তি কাত করে হেইচাহান, অনুষ্ঠানহান লয়নি পেয়া হাবিয়ে থাদিবা, থায়া আজিকার এর সুন্দর সাংস্কৃতিক অনুষ্ঠানহানরে আরতাও নাল করে দিবাং। মঞ্চগত আমন্ত্রণ জানাউরি নৃত্যগুরু ঝর্ণা সিংহ গিথানকর পরিচালনায় বিষ্ণুপ্রিয়া মণিপুরী দলগত নৃত্যহান পরিবেশন করানির কাজে। এ নৃত্য বাদকগ রাজু সিংহ, ওজা রাজু সিংহ গিরক। নাচতাই গিলাতাই হেপি মিশ্র, হানি মিশ্র, মেধা সিংহ, বর্ণালী সিংহ, বারো মোনালিসা সিংহ, কাঞ্চনবাড়ি মশাউলি। তারপরে মালিনী নৃত্যহান দেহুতই ফটিকরাইত্ত আহেসে ঋতিকা সিংহ, তেইরে প্রস্তুত থানার কাজে হেইচা করুরি। মঞ্চগত হাবিয়ে করতালি দিয়া দিবাং, ঝর্ণা সিনহা গিথানক, নৃত্যগুরু গিথানকর পরিচালনায় বিষ্ণুপ্রিয়া মণিপুরী দলগত নৃত্য, মশাউলি কাঞ্চনবাড়ি। একটাই হইতো না তো গান গাইব। গিরি গিথানি, 3 days exhibition, seminar and cultural function of Bishnupriya Manipuri organized by Socio Cultural Society of Bishnupriya Manipuri, Agartala, Tripura. Bimal সিংহ স্মৃতি মুক্ত মঞ্চত আমি আহেসি, আসামেত্ত আমার ডক্টর প্রভাত সিংহ ওজা গিরক এবং ব্রজগোপাল সিংহ ওজা গিরক এবং মি এবং আমার লগে আছে আমার সোসাইটির general secretary major প্রফুল্ল সিংহ গিরক। আমি হাবিরে মুক্ত মঞ্চর সাংস্কৃতিক অনুষ্ঠান এহান হাবিয়ে চানার কা বুলি আমি লাইভ আহান প্রোগ্রাম করে দেছি। বিমল সিংহ স্মৃতি মুক্ত বড়লুতমা কমলপুর হালালি না? Lovely, lovely, well done. ডাঙরিয়া মশাউলি কাঞ্চনবাড়ির নৃত্যগুরু ঝর্ণা সিনহা গিথানকর পরিচালনায় অপূর্ব সুনাপা নাচাহান, আমি আমার বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি যে লোকনৃত্যহান খুব সুন্দরভাবে দিলা, লগে বাদকগো আছিল ডাঙরিয়া অজা রাজু সিংহ গিরক। তানুরে Socio Cultural Societies of Bishnupriya Manipuri সংস্থার পক্ষত্ত হৃদিউপা থাকাত, বারো আজিকা মঞ্চগর মুঙে পুলদেসি যেতা সংস্কৃতি প্রিয় আপামর গিরিগিথানির পক্ষত্ত তানুরে আবস্থা থাকাত। এবার মঞ্চগত আনিরকা আমি হেইচা করুরি। মারেনি নৃত্য দেহেইতই প্রতিক্রান্ত আহেসে শিল্পীগো ঋতিকা সিংহ গিথানক, লগে বাদকগো স্বাধীন সিংহ, বারো গায়কগো নিতাই সিংহ। তানুরে মঞ্চগত আনিরকা হেইচা করুরি। প্রস্তুত থানার কাজে মাতুরি, রাধা অভিসার দেহেইতই ধর্মনগরেত্ত আহেসে অনন্যা সিনহা গিথানক। পরিচালনায় অজা বিশ্বজিৎ সিংহ, তানুরে প্রস্তুত থানার কাজে হেইচা করুরি। মঞ্চগত এবাকা মালিনী নৃত্য পরিবেশন করতই প্রতিক্রান্ত আহেসে শিল্পীগো ঋতিকা সিংহ, বাদকগো স্বাধীন সিংহ, গায়ক নিতাই সিংহ। আমি তানুরে মঞ্চগত আনিরকা আমি হেইচা করুরি। সুশীল সিংহ গিরকর নিমন্ত্রণে Cultural Society of Bishnupriya Manipuri অর্গানাইজেশনে যেহান ভারত সরকারর মাধ্যমে যে অনুষ্ঠান আয়োজন করেছে এহানাত seminar, 3 days exhibition seminar cum cultural function of Bishnupriya Manipuri. ইয়ামপারা উল্লেখযোগ্য। আমি লাইভ দিতাঙাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ইউটিউবে আমি থইতাঙাই হাবিয়ানে এহানাত যে ডিসকাশন অইতই এতা হাবিয়ানে এহানা খুন্দে ভাদিং, হ্যাঁ? এহানা খুন্দে হাবিয়ানে ফৌকরে দেনার চেষ্টা করতাঙাই। মালিনী নৃত্য পরিত্রায়। এক্সিবিশন খানি আমার লগে বাদক স্বাধীন সিংহ, এতা বিষ্ণুপ্রিয়া মণিপুরী সাজি। মঞ্চগত আনিরকা হেইচা করুরি। সাজি এতা কিসাদে হংকরেসি এক্সিবিশন আহান কালচারাল গুরু। এতা ডাকুলাক ডাকিতা হাবিসে সাবেলা। ওটা গেছে না, ও ফাংশনে, ফাংশনে। ফাংশনে আমি গেছেগা, এপে দেওহানি অইতো। কলা ভারতী মিউজিক কলেজ কৈলাসহরর শিল্পী যেতা আছি, অদিতি সিংহ গিথানকর নেতৃত্বে তানুরে প্রস্তুত থানার কাজে মাতুরি, প্রস্তুত থানার কাজে মাতুরি। বিষ্ণুপ্রিয়া মণিপুরী লোকনৃত্য যেতা পরিবেশন করতাই, দেবীছড়াত্ত রঞ্জু সিংহ গিথানক, বারো আভাঙ্গাত্ত ডাঙরিয়া বেলা সিংহ গিথানক, তানুরে প্রস্তুত থানার কাজে হেইচা করুরি। মঞ্চগত আইতাই মালিনী নৃত্য প্রতিক্রান্ত ঋতিকা সিংহ, লগে বাদক স্বাধীন সিংহ। সেমিনার এহান ইয়ামপারা উল্লেখযোগ্য অইতই। এহান আমি লাইভ দিতাঙাই, কালি ডিসকাশন অইতই, চা দেনারকা। কমেন্ট করিয়া, অপিনিয়ন দেনারকা আমি হেইচা করিয়ার। উপভোগ করা। আমার সুশীল সিংহ দাদা গিরক। নমস্কার, নমস্কার, নমস্কার। হাবিরে ওয়েলকাম। হাবিরে ধন্যবাদ। এর আমার 3 দিনর প্রোগ্রাম, আজকে প্রথম দিনহান। কালিকা আমার যথেষ্ট আমার মানসধন্য গিরক ডক্টর প্রভাত সিংহ, ব্রজগোপাল সিংহ, ওটা আমি special invitee resource person. কালিকা আমার এক যে, মানে, সেমিনার আনি তুই, সেমিনার সাবজেক্ট আনিতে রক্ষা কবচ অফ বিষ্ণুপ্রিয়া মণিপুরী। তো এরপরে কালিকা আমার 3 ঘন্টা ইতয়ান আমার যে সেমিনারহান। আমি আর বার্তা করিয়া। লাইভ দেখাই দেখাই, কালি লাইভ দেখাই। ঠিক আছে। রাধে রাধে।